వెల్కమ్ టు పూజిత వంటలు. ఈరోజు మనం పప్పు పులుసు తయారీ విధానం, కావాల్సిన పదార్థాలు చూద్దామండి. ఇది రోటీస్కి, రైస్కి రెండిటికి సెట్ అవుతుంది. ట్రై చేయండి మీరు కూడా. ముందుగా పెసరపప్పు, పసుపు 1 టీ స్పూన్, క్రిస్టల్ సాల్ట్ తగినంత, చింతపండు కొద్దిగా, ఆయిల్ 2 స్పూన్స్, పచ్చిమిర్చి తగినన్ని, ఉల్లిపాయ ముక్కలు 1/2 కప్, టమాటో ముక్కలు 1 కప్, వాటర్ తగినన్ని. ముందుగా పెసరపప్పులో వాటర్ వేసి కడిగి వంపేయాలి. మళ్ళీ తగినన్ని వాటర్ పోసుకొని అందులో 1 టీ స్పూన్ పసుపు, టమాటో ముక్కలు, పచ్చిమిర్చి అలా రెండుగా కట్ చేసి వేసేసినా చాలండి. కొద్దిగా ఉల్లిపాయ ముక్కలు, వేసుకొని స్టవ్ మీద పెట్టి బాగా ఉడికించుకోవాలి. పెసరపప్పు బాగా ఉడికే వరకు ఉడికించుకోవాలి. ముందుగా చింతపండు వేస్తే పెసరపప్పు ఉడకదండి. పప్పు బాగా ఉడికిన తర్వాత చింతపండు, క్రిస్టల్ సాల్ట్ వేసుకోవాలి. చింతపండు బదులు నిమ్మరసం అయినా వేసుకోవచ్చు. కాసేపు ఉంచి దించేసుకొని అలా లోపల ప్రెస్ చేసి తర్వాత పప్పు గుత్తి తీసుకొని బాగా స్మాష్ చేసుకోవాలండి. ఇప్పుడు వాటర్ పోసుకొని వేరొక దానిలో ఉల్లిపాయ ముక్కలు వేసి అందులోనే బాగా ఉడికించుకోవాలి. ఉల్లిపాయలు హాఫ్ బాయిల్డ్గా ఉడికాయి అన్నప్పుడు ఆ వాటర్తో కూడా ముందుగా చేసి పెట్టుకున్న పప్పు మిశ్రమంలో అన్నీ పోసేయాలి. మనకి ఎంత థిక్నెస్ ఉండాలో కర్రీ అంతవరకు ఉంచుకుంటే చాలు. టూ స్పూన్స్ ఆయిల్ వేసి హీట్ చేసుకొని అందులో సన్నగా చాప్ చేసుకున్న ఉల్లిపాయ ముక్కలు వేసుకోవాలి. లైట్గా ఫ్రై అయిన తర్వాత ముందుగా ప్రిపేర్ చేసుకున్న కర్రీలో ఆ తాలింపు వేసేసుకోవాలి. ఇప్పుడు వేడివేడిగా సర్వ్ చేసుకుంటే పెసరపప్పుతో తయారు చేసిన పప్పు పులుసు తయారండి.